আরে বেটা, ইংলিশ স্কুলে পড়া কি ছাগল টানা যায় না? বাপরে বাপ। দেখ আরিফুল, এত বাপদাস কে? এত বাপদাস কে? তোর কি হয়েছে? তোর শয়তানি আমি বুঝি না, তোর শয়তানি বুঝি না। তুই ছোট ছোট পুলাহানের লগে আছে কোন জায়গায় জানি না, মাছ ধরা যাবি না নদীতে জানি। তোর শয়তানি দেখতাছি আমি, তোর দেখতাছি রে। কোনো কিছু না জানা খালি করো সুন্দর। তাহলে আমি কিছুই বুঝি না, তুই সব বুঝস। হ্যাঁ, তুই সব বুঝস, আমি কিছুই বুঝি না। তোর তানগনে হনগনে আমি তোর তানি শিকন নাকবো সব বস্তু, তাই না? তোর তানি শিকন নাকবো। তাহলে আজকে গনে সব তোর তানি শিকুম, আমি তোর তানি সব শিকুম, তাই না? ঠিক আছে। समझ रहे हो समझ रहे हो आप समझ रहे हो ना ও মুখ ঘুরি চাইথস তুই আমার মুখে ঘুরি চাইথস তুই। হ্যাঁ, তোর দেখতাছি কিছু কইতাছি না, আমি কিছু কইতাছি না, যেসব কুম না। ওই কুটিপুতি, তাহলে তুমি চাচা হয়ে কে তোমার এই গতি? ওই তোরা তো কুড়িপুতি। দেখ আরিফুল, এইসব কথা উঠাইস না। এই অন্তরে জ্বালা লাগে। তোর বাপে কি আমার কম ঠকাইছে? তোর বাপে আমার কি কম ঠকাইছে? হ্যাঁ, তোর বাপে কি আমার কম ঠকাইছে? এই জন্য আমি কোটিপতির ভাই, ভিখারি পুতি। তোরা কি খাস? হ্যাঁ, তোরা কি খাস? কি বেলা খাই কুসুমতি? আর আমার বাপ বলে কুটিপুতি। তোর বাপ কোটিপতি না ভিখারিপতি মানুষে জানে। चुप बिल्कुल चुप हिम्मत कैसे हुई तेरी मुंह खोलने की এক বেলা খাই আমি রে, দুই বেলার খিদে উচিত কথা না কইলে হইবে না তো শীতে। তোকে আর কথায় পারা জানা, তোর লগে আর কথায় পারলাম না রে। আগে আমি যেমন সিধা আসছিলাম তেমনি সিধা আছি, বুঝছ? তুই কি আমার সিধা করবি নাকি? ওই তুই আমার সিধা করবি? कौन है ये लोग कहां से आते हैं ये জন্মই নিতাম না, জানতাম যেটা আগে। আঙ্গ বংশ জন্ম নিছত কে? তুই ভালো বংশ জন্ম নিয়ে হেলি না? আঙ্গ বংশ জন্ম নিছত কে তুই? ইংলিশ স্কুলে পড়ে আমার ছাগল টানুন নাকি? আরে বেটা, ইংলিশ স্কুলে পড়া কি ছাগল টানা যায় না? হ্যাঁ, ছাগল টানা যায় না? এইসব পোলাপান দিয়ে কি করা যায়? দর্শক আপনারাই বলেন, কি করা যায় বলেন? समझ रहे हो आप समझ रहे हो ना ওই দেখতাছি তো ছাগল বেড়াইছে, সিধা বেড়াইছে, তাই তোর কন নাকবো না? দেখতাছি না, দর্শকে দেখতাছে, তাই তোর কন নাগে? চুপ। হোসেন चुप बिल्कुल चुप हिम्मत कैसे हुई तेरी मुंह खोलने की